Panda. I got broads in Atlanta. Just took the lean in the family. Credit cards and the scammers. Hitting the licks in the band. Legacies. సో ద ఎగ్జిక్యూటివ్ వాట్ యూ న్యూ వీడియో అయితే ఈరోజు మన వీడియో ఏంటి అని ఆలోచిస్తుంటే టాప్ గేమర్స్ యూట్యూబ్ ఛానల్ నుంచి సంకల్ప్ ఎఫ్ఎఫ్ అయితే మనతో ఛాలెంజ్ వీడియోకి రెడీ అయిపోయాడు అనమాట. అయితే మేము ఫస్ట్ అనుకోలేదు ఈ వీడియో వస్తుందని. ఆయన వచ్చేసి ఛాలెంజ్ ఇచ్చేసరికి సో మనమైతే తప్పలేదు. సో అదే నేను ఈరోజు వీడియో పెట్టేశాను. రొనాల్డో కొత్త కవర్ వచ్చేసింది. మీకు కనుక ఆ రొనాల్డో గివ్ అవే పార్టిసిపేట్ చేయాలి అనుకుంటే కింద కామెంట్ సెక్షన్లో మీ ఐడి ఇన్ గేమ్ నేమ్ ఇచ్చేసి ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ఆల్లో పెట్టుకోండి. ఓకే, మ్యాచ్ స్టార్ట్ అయిపోయింది. సో ఈయనైతే రావడానికి భయపడుతున్నాడు అనుకుంటా. సో వెనకాలనే తిరుగుతున్నాడు. చూద్దాం ఎంతసేపు వెనకాల తిరుగుతాడు. మేము కూడా ముందుకు వచ్చేస్తాం బ్రో. బాబోయ్ తప్పించుకున్నాడండి ఈయన. తప్పించుకో ఇన్ని రోజులు తప్పిపోడు, ఇక్కడే ఉంటాడు. విండోలోకి వచ్చేసాడా? మీరు ఒక్క సెకండ్ ఆగండి, ఇటు వస్తాడు ఈయన ఇప్పుడు. చూడండి వచ్చేసాడు. క్యారెక్టర్ స్కిల్ నో పెట్టేశాడు. మోకోకి దొరికిపోతాడని. సో చూద్దాం. మళ్ళీ ఇటు వెళ్తుంది. చూద్దాం. తప్పించుకో బ్రో. హెడ్ షాట్ పడిద్ది పక్క పడిద్ది. కిల్లర్ గాయ్స్, నేను మీకు చెప్పడం మర్చిపోయాను. అయితే ఈ సంకల్ప్ ఎఫ్ఎఫ్ అనే టాప్ గేమర్స్ వచ్చాడు. ఆయన మనకి ఫ్రెండ్లీ ఛానల్ అనమాట అది. అయితే ఓకే, ఆయన ఛానల్ అయితే నేను మీకు డిస్క్రిప్షన్లో కింద ఇచ్చేసాను అనమాట. ఆయన కూడా కొత్త గివ్అవేస్ అన్ని కొత్త ఇష్యూస్ కాదు, కొత్త ఐటమ్స్ అయితే వస్తాయో అవన్నీ మీకు గివ్ అవే ద్వారా ఇచ్చేసాడనమాట, ఈవెంట్స్. సో అవన్నీ ఆల్రెడీ నిన్న రొనాల్డోది ఇచ్చేసాడనమాట. సో మీకు ఇంకా టైం ఉంది. ఆయన ఛానల్కి మీ ఐడి పెట్టేసుకోండి. ఛానల్ లింక్ వచ్చేసి డిస్క్రిప్షన్లో కింద ఉంటుంది. టాప్ గేమ్ చూద్దాం. బ్రో ముందుకు రా బ్రో. ఎప్పుడు వెనకాల ఏముంటావు బ్రో. చూద్దాం ఇంత. నువ్వు రాకపోతే మేము రాము. నువ్వు వెనకాల నుంచి వస్తావారా? జస్ట్ మిస్ హెడ్ షాట్ పడుతుంది. అరే ఇంత దూరం తప్పించుకోపోతావు బ్రో. నువ్వు మళ్ళీ ఇట్టగా రావాల్సింది. తిరిగి అమ్మ డ్యామ్. ఓకే, మనం కొంచెం దూరం వెళ్ళి హీల్ అయితే చేసుకుందాం బ్రో. ఈయన మన వెనకాలనే పడ్డాడు, ఏం చేయలేము ఇంకా మనం. సూపర్. నేను ఏమో అనుకున్నాను కానీ ఈయన కూడా బాగానే ఆడుతున్నాడు బ్రో. సో వస్తా ఎట్లా అట్లా మనకి విక్టరీ వచ్చేసింది. నో వర్రీ దాంట్లో. మీకు నోటిఫికేషన్స్ రావాలి అంటే మన ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఓకేనా? అండ్ రేపు ఇంకొక వీడియో వస్తుంది, అదే ఫెలోస్ గేమింగ్. ఆయనతో కూడా వర్సెస్ చేద్దాం మనం చేసేసి. సో మెయిన్ విషయం అయితే నేను చెప్పడమే మర్చిపోయాను. మీకు ఏంటి అంటే మీకు కనుక మా వీడియోకి రావాలి అనుకుంటే మీరు కింద కామెంట్ సెక్షన్లో మీ ఐడి ఇంకా గేమ్ నేమ్ని అయిపోయా నాకు తెలిసి వేసేసాడయ్యా. వీడు వేసేసాడు. డబల్ వెక్టర్ డబల్ వెక్టర్ అయితే మేము ఆడతాం అది. సో కొనాల్సింది డబల్ వెక్టర్. మనం
సో ఈసారి మష్రూమ్ లేదనమాట. ఆడు బ్రో ఎంతసేపు ఆడుకోవాడు. ఏం కాదులే, ఎవరి స్ట్రాటజీ వాళ్ళది. మీరు ఒకసారి అన్నయ్య ఛానల్కి ఇక్కడ వెళ్ళి ఒకసారి చూసేసి రండి అన్న. ఆయన కూడా ఆయన సైడ్ వీడియో పెడతాడు. ఆల్మోస్ట్ ఈరోజు రేపు వచ్చేది. డబుల్ చెప్తారు. ఇట్స్ ఫన్నీ కామెంటరీ బ్రో, ఎవరు సీరియస్గా తీసుకోకండి. ఇంకా మన దగ్గర ఉన్నాయి ఆ డబుల్ హెక్టర్ని అలాగే మెయింటైన్ చేస్తాను బ్రో మేము. ఇష్టం ఇంతగానో మన రియల్ క్లాష్ కార్డ్ ర్యాంక్లో వస్తే బాగుంది. అయితే నేను ఇందాక చెప్తున్నది మధ్యలో ఆయన వచ్చి కొట్టేశాడు అనమాట. అయితే అదేంటి అంటే, మీరు కనుక మా గుళ్ళోకి రావాలి అనుకుంటే మీరు ఏం చేయాలి అంటే, మీ ఇన్ గేమ్ ఐడి ఇంకా నేమ్ కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. నేను మీకు ఫ్రెండ్ రిక్వెస్ట్ పంపిస్తా. అక్కడ నుంచి మీరు మీ గుళ్ళోకి రావచ్చు. రొనాల్డో టాప్లో పార్టిసిపేట్ చేయాలి అనుకుంటున్నాను. అయ్యి బాబోయ్, నా మళ్ళీ వేసేసాడు. ఏం కాదు అండి. 3 రౌండ్స్ ఉన్నాయి. ఓకే డన్. 3 రౌండ్స్ ఉన్నాయి బ్రో. ఇక్కడనే అయిపోలేదు, చేస్తా కొట్టడానికి. అండ్ మీరు మాతో వర్సెస్ వీడియో చేయాలి అనుకుంటే సేమ్ చేయండి. ఇంకా సేమ్ మీ ఇన్ గేమ్ ఐడి నేమ్ పెట్టేసి మీతో వర్సెస్ వీడియో చేయాలి అనుకుంటాను అని పెట్టండి. ఓకే, ఆ బ్రోకి టక్కర్ ఫైట్ ఇవ్వాలి కాబట్టి నేను మీతో మాట్లాడుతూ నేను గన్ కొనలేదన్నమాట. సో మీరు మాతో అంటే ఏం చేయాలి అంటే, మీ ఇన్ గేమ్ ఐడి నేమ్ పెట్టి రెడ్ కలర్ వచ్చింది 85, కానీ షాట్ లేదు. ఓకే, నో వరీ. ఇందాక చెప్తున్నా అదే మీరు మాతో వర్సెస్ వీడియో చేయాలి అనుకుంటే మీ ఇన్ గేమ్ ఐడి నేమ్ ఇంత కామెంట్ బాక్స్లో పెట్టే ముందు ఇన్ గేమ్ ఐడి వర్సెస్ వీడియో చెప్పండి. మీరైతే మాతో వర్సెస్ అదొక్కటే ఆప్షన్ మీకు. ఇంకా ఈ మ్యాచ్ ఏమొద్దు, చెప్పలేం, ఏం చెప్పలేం. చూద్దాం. ఎక్కడ దాక్కున్నావు అయ్యా సామి, కొంచెం ముందుకి రా. ఈయన చాలా తొండి చేస్తున్నాడు బ్రో. ఈయన ఎక్కడెక్కడో దాక్కుంటున్నాడు. నేను ఇక్కడ బ్లూ వాల్ ఉన్నాడు చూడు, కావాలని మ్యానిపులేట్ చేయడానికి బ్లూ వాల్ అక్కడ వెళ్ళేసాడు. ఆ గ్లూ వాల్లో లేడు. ఏమనుకుంటున్నాడు మనల్ని? ఒక్కసారి అబ్బా చెప్పాను కదా మనల్ని మ్యానిపులేట్ చేయడం. ఓ బాయ్, మీరు పైన చూసుకుంటున్నా నెట్ ఒకసారి హై అయిపోయింది అనమాట. మనం ఇక్కడ ఉండొద్దు, వెంబటే మెడికేట్ వేసుకుని అయిపోవడం. అక్కడ ఉండి మెడికేట్ వేసుకోవడం కూడా సేఫ్ కాదు, మళ్ళీ ఎక్కడికి వెళ్ళిపోతాడు. ఓకే, చూద్దాం రా బ్రో, ముందుకి రా. నీ ప్లాన్ వర్కౌట్ కాలేదా? ఫ్లాప్ అయిపోయిందా? ఫ్లాప్ అయ్యేసరికి కొత్త ప్లాన్ వేసేసాడు అనమాట. మనకి ఎప్పుడు ఒకటే స్ట్రాటజీ, రష్ వెళ్ళిపోవాలంటే. నేను ఆయన ముందుకు పోవాలి, ఆయన వస్తున్నా అనుకుంటాడు. ఇదే సౌండ్ వస్తుంది కదా బ్రో, నువ్వు ఎందుకు అలా చేసావు? ఈ ఎస్ఎంజీ మనకి రియల్గా ఇస్తే సిఎస్ ర్యాంక్లో బాగుంటుంది. ఇంత ఎస్ఎంజీ
తీసుకోలేసాడు వాడు. అన్నీ మా ఛానల్ ఇంట్రో మీకు నచ్చిందా? నేను అప్పుడే అడుగుదాం అనుకున్నా కానీ నేను మర్చిపోయాను అనమాట. మీకు అది అర్జుబాయ్ ఇంట్రో అనమాట. జస్ట్ నేను కింద టోటల్ గేమింగ్ అని తీసేసి కిల్లర్స్ ఆఫ్ గేమింగ్ అని పెట్టా. అలా పెట్టడానికి ఒక రీజన్ ఉంది. అర్జుబాయ్ అంటే నాకు ఎంత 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 ఇష్టమో నేను చెప్పలేను ఇంకా. సో ఆయన ఛానల్ నేను తీసుకోలేను కాబట్టి నేను అలా అటు సైడ్ వస్తాను అనుకున్నాను. నేను గ్యాప్ ఇచ్చి వస్తే వస్తాయి. ఇది మనకి ఇంకా 2-3 రౌండ్స్. ఈ రౌండ్ ఇచ్చేద్దామా, వదిలేద్దామా బ్రో? నేనేమైనా తిరిగితే ఆయన ఫీల్ అవుతాడేమో అని మీరు ఏమనుకోకండి. ఎందుకంటే అది మా ఫ్రెండ్ ఛానల్ అనమాట. ఎలా అంటే హౌ అర్జుబాయ్ ఇంకా అమిత్ బాయ్ ఉంటారో సేమ్ అలాగా. సో ఈ వీడియోకి ఒక కనీసం 100 లైక్స్ ఇచ్చేయండి అన్న. 100 లైక్స్ ఇచ్చేయండి. 100 లైక్స్ ఇస్తే కామెంట్ పెట్టిన వాళ్ళతో టాప్ 3కి నేను ఇచ్చేసాను అనమాట. రొనాల్డో మీ ఫ్రెండ్స్కి వాళ్ళకి ఎంతమందికి షేర్ చేయగలరు అంతమందికి షేర్ చేయండి. మళ్ళీ ఎక్కడికి వెళ్ళిపోయాడు బ్రో అయినా? చూసారా హౌస్లో కూర్చున్నాడు. హౌస్ వెనకాల సైడ్ ఆ పట్టుకున్న గన్స్ అనేవి ఇట్లా బయటికి వచ్చాయన్నమాట. వచ్చేసాడు. అయినా డెజర్ట్ ఈగల్తో 1 ట్యాప్ పడదు బ్రో. మాకు డెజర్ట్ ఈగల్తో 1 ట్యాప్ పడే ప్రసక్తి లేదు. ఓకే ఏమవుద్దు. 999 ప్లస్ వచ్చేసింది. సో ఎవరైనా ఇప్పుడే ఛానల్ ఫ్రీ ఫైర్ యూట్యూబ్ ఛానల్ స్టార్ట్ చేయాలి అనుకుంటే we will help you